อันนี้บ่ต้องฮู้เลย สงบบ่สงบบ่เป็นหยัง ให้นั่งเบิ่งความคิด เบิ่งมันเด้ บ่แม่นไปหลงมันเด้ เดี๋ยวก็คิดฮักผู้นั้น เดี๋ยวก็คิดซังผู้นี้ เดี๋ยวก็พอใจผู้นั้น เดี๋ยวก็บ่พอใจผู้นี้เด้ เบิ่งดีๆ ปฏิบัติเพื่อให้เห็นใจ สุดท้ายแล้วก็ทำลายใจ คือเป็นคนบ่มีใจ บ่สุขบ่ทุกข์ สร้างตามเหตุที่สิเกื้อประโยชน์ต่อหมู่ได้ ต่อศาสนา ต่อสังคมได้ เป็นจั่งซั้น ใจก็บ่มีเด้ ปฏิบัติไปครับ เป็นคนจิตใจนี่บ่มีเลย ด้านชาต่อโลกใบนี้ แต่ไผสิตาย ไผสิยัง แต่ว่าบ่แม่นไปอยู่แต่เฉพาะเจ้าของ เอาความมันบ่มีตัวตนน่ะมาสร้างประโยชน์เกื้อกูล ต่อหมู่ต่อพวก ต่อศาสนา ต่อสังคม เป็นจั่งซั้นเด้ อันยังหลงผิดอยู่ก็เอาใหม่ การมาอยู่นำกันนี่ กินข้าวหม้อเดียวกันนี่ อย่าไปแยกหน้าแยกหลัง ถ้ามันเป็นคบเป็นแก๊งเดียวกันแล้ว เบิ่งว่ามันไปตำหนิคนอื่นบ่ ถ้ามันตำหนิคนอื่นให้ฟ้าวสลายตัว กำลังมันกำลังหลาย กำลังซ่องสุมขุดคุ้นโจรอยู่ แต่อยู่นำกันแล้วเกื้อกูลไปโดยธรรมน่ะ อยู่โลด ไผก็ซ่าง แต่อยู่นำกันแล้วเริ่มละ เริ่มจับกลุ่มละ แทงภายนอกละ แทงผู้นั้น แทงผู้นี้ละ บ่เป็นตาสะแตก ซ่องสุมกองกำลังขุนโจร บ่แม่นขุนบัณฑิต โอ้ เฮ็ดอีหยังก็มีแต่ความตำหนิ ไปนำกันลองซอง ลองซองน่ะ บ่แม่น เอามาอยู่นำกันดี อย่าลืมตัวนี้เด้ บ่เบิ่งแยงกัน ผู้ใดสิมาเบิ่ง กินข้าวหม้อเดียวกัน ถ้าเอาไปซะตั๊ว เห็นบ่ งัวควายมันลอยข้ามคลอง ผู้อินทรีย์น้อยก็อาศัยผู้อินทรีย์หลาย งัวน้อยควายน้อยเขาก็เอาคานเกยส้วมเกยหางเกยดากเกยก้น งัวควายตัวใหญ่พอได้ลอยข้ามฟากก็ลอยได้คือกัน อย่าปล่อยกันถิ่ม ความพอใจบ่พอใจแล้วอย่าไปโทษคนอื่น ยกเขาไปเป็นกรรมฐาน ถ้าเขาบ่เฮ็ดให้เฮาเป็นจั่งซั้น เฮาก็บ่ฮู้ว่ากิเลสเจ้าของเหลือหรือบ่เหลือส่ำใด มีแต่ของดี อย่าไปซังกัน ถ้าเขาบ่เว้าไปจั่งซั้น เฮาบ่เครียด เฮาก็บ่รู้ว่าตัวตนเฮายังมีอยู่ นะ เห็นบ่ แต่ถ้าว่าเครียดแล้วหนีไปอยู่หม่องอื่นนั่นน่ะ บ่เป็นตาสะแตก บ่ได้ยกขึ้นเป็นกรรมฐานตั๊ว บ่ได้กลับไปเบิ่งเจ้าของ มีแต่เพ่งโทษคนอื่น มันคือมาเว้าจั่งซั้น มันคือมาเว้าจั่งซี้ จั่งซี้นะ เฮามาต้องอภัยให้กัน อภัยทาน เป็นบารมี 30 ทัศอีกตัวหนึ่งนะ เป็นผู้ให้อภัยทานนะ ขันติบารมีก็อยู่นำกันด้วยความขันติ ความอดกลั้นอดทน กลับมาเบิ่งเจ้าของ อย่าไปเบิ่งคนอื่นเด้อ นะ ให้ตั้งจิตตั้งใจพากเพียรภาวนา สิ่งใดมันขาด พิจารณาความตาย พิจารณาบ่อยๆ นะ พิจารณาบ่อยๆ ความตายจะเซ้าแลง เซ้าแลง มรณานุสติ อสุภกรรมฐานก็ใส่มันเข้าไป นิ่งก็ให้เบิ่งลม ขยับก็ให้เบิ่งกาย ตรวจสอบเจ้าของอยู่จั่งซั้น นี่ แนวอยู่แนวกิน การอยู่การกิน การเคลื่อนไหว การนั่งการนอน การยืน เอาสติเข้าไปใส่ทั้งหมด เพื่อจะได้ฝึกเป็นมหาสติ ตั้งมั่น อยู่นำลมได้ก็ไคแน่แล้วบัด อยู่นำกายได้ก็ไคแน่ นะ เอา เตรียมตัวครับ